హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాధా ఫ్లవర్స్. మనం ఈరోజు చేయబోయే రెసిపీ పుదీనా ఆకుల కషాయం. కావాల్సిన పదార్థాలు చూస్తాం. 10 పుదీనా ఆకులు తీసుకోవాలి, ఒక 5 తులసి ఆకులు, ఒక 3 లవంగాలు, ఒక 5-6 మిరియాలు, అర టీ స్పూను పసుపు, ఒక గ్లాసు నీళ్ళు తీసుకోవాలి. స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద ఒక బౌల్ పెట్టి గ్లాసు నీళ్ళు పోసుకోవాలి. మొగ్గలు 3 వేసుకోవాలి. మిరియాలు ఒక 5 వేయాలి. తులసి ఆకులు ఒక 5 వేసుకోవాలి. పుదీనా ఆకులు ఒక 10 వేసుకోవాలి. స్టవ్ ఆన్ చేసుకోవాలి. పుదీనా ఆకులు, ఈ తులసి ఆకుల కషాయము తాగడం వలన దగ్గు, కఫము, జలుబు 5 నిమిషాల్లో మనకి ఉపశమనం తొందరగా కలుగుతుంది. నీళ్ళు బాగా వేడి అయ్యి బాగా మరగాలి. మనం ఒక గ్లాసు వాటర్ పోసుకున్నాం, ఇది అర గ్లాసు వచ్చే వరకు బాగా మరిగించాలి. మనం నీళ్ళలో వేసిన ఆకులు, మొగ్గలు అన్నీ బాగా మరిగిన తర్వాత దాంట్లో ఉన్న సారం అంతా బాగా వాటర్లోకి వస్తుంది. తర్వాత మనం పసుపు అర స్పూన్ వేసుకోవాలి. పసుపు వేసిన తర్వాత కూడా బాగా మరగనివ్వాలి. మరిగిన తర్వాత నీళ్ళు అర గ్లాసు అవినాయి అనిపించినప్పుడు స్టవ్ ఆఫ్ చేసుకొని గ్లాస్ ఒకటి తీసుకొని ఆ గ్లాసులోకి ఫిల్టర్ చేసుకోవాలి. ఫిల్టర్ చేసుకుంటే మనం వేసిన ఆకులన్నీ వడగట్టేస్తాం, పక్కకు తీసేసుకుంటాం. అప్పుడు ఆ కషాయాన్ని మనం టీ ఎలా తాగుతామో అదేలాగా వేడివేడిగా తాగాలి. అండి, పుదీనా ఆకుల కషాయం రెడీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.